พี่น้อง มื้อนี้ผู้ข้ามาดีใจนำอาร์ต อัธชัยนะ บ่าวอาร์ตของบอย ศิริชัย น้องชายสุดหล่อของแอน อรดี ได้บ้านได้เฮือนได้ซานเป็นของเจ้าของแล้ว พี่น้อง หลังงามงาม ลาวมาโพสต์ไว้จังซี่ล่ะ ขอบพระคุณพี่บอยพี่แอนครับ ที่ส่งมอบบ้านหลังนี้ให้ผมดูแลต่อ ถ้าไม่มีพี่สองคน ผมคงบ่มีปัญญาแน่นอน กับบ้านหลังใหญ่ขนาดนี้ ผมสัญญาสิตั้งใจทำงานเก็บเงินใช้หนี้ โดยมีพี่ทั้งสองเป็นแบบอย่าง พะนะว่า ก็ถ่ายรูปกันกับพี่บอย ถ่ายรูปคู่กันกับพี่แอน เฮือนหลังงามงาม พี่น้องเอ๋ย แอนกับบอยมอบให้กับภายใต้นั่นละ ลาวก็ต้องใส่อะไรทำไมนั่นละ ในการดูแลของบอยของแอนนั่นละ พี่น้องเอ๋ย เพิ่นเป็นพี่น้องดูแลกันฮักหอมกัน พี่น้อง โอ้ย สุดยอดเด้อ ครอบครัวนี่เขาเจ้าอยู่กันแบบอบอุ่น พี่น้องเอ๋ย อาร์ต อัธชัยนี่เป็นน้องชายแอน อรดี ตั้งแต่กี้เป็นวงดนตรีอยู่กันกับอีพ่อปฐมเนาะ อยู่วงดนตรีอีพ่อปฐม เดี๋ยวอีพ่อปฐมก็เห็นหน้าตาดีหน่วยก้านดี ก็เลยจับมาใส่ชุดเพชร ใส่ชุดเพชรอยู่กับอีพ่อปฐมระยะหนึ่ง ก็ย้ายมาอยู่กับใจเกินร้อย มาอยู่กับพี่อ้าย มาอยู่กับแอน อรดี มาสร้างมาแปลงซอยกัน เป็นผู้ขยันขันแข็ง พี่น้องเอ๋ย ตั้งแต่กี้น่ะ โอ้ย ไลฟ์สดขายของ ขายกากหมูอยู่นำกันกับยายแอน อรดี ขายกากหมูหลายจนว่าพากันอ้วนว่าสารวัน ขยันขันแข็งนี่ละ เป็นรางวัลความขยัน พี่น้องเอ๋ย เฮาขยันเฮ็ดนั่นเฮ็ดนี่ เทวบุตรเทวดาเพิ่นก็ส่องเห็น โอ้ย ซุมหมู่นี่มันฮู้จักเฮ็ดทำมาหากิน เพิ่นก็ซอยซุกยู้ทางใดทางหนึ่งซั่นตั๊วเนาะ บ่ซุกยู้ทางขายของก็มาซุกยู้ทางศิลปิน ซุกยู้ให้แอนดัง ซุกยู้ให้บอยดัง บอยกันใจเกินร้อยก็ดังปานพลุแตกปานระเบิดแตก แอน อรดีแบนด์ก็ดังปังปังปานเสียงตะไลบั้งไฟหมื่นบั้งไฟแสน พี่น้องเอ๋ย พอแต่ดังปึ๊บ เงินคำแก้วก็ไหลมาเทมา ลาวก็บ่ถิ่มน้องถิ่มนุ่ง เห็นบ่นี่นะ มาปันให้น้องให้นุ่ง ได้อยู่เฮือนอยู่ซานหลังใหม่หลังงาม พี่น้องเอ๋ย โอ้ย ให้พากันฮุ่งเฮืองเหลียงเหลียงเด้อ บัดเนี่ย ได้อยู่เฮือนหลังใหม่แล้วนะ ให้เจริญเจริญ ให้อยู่ซุ่มกินเย็น มาอยู่เฮือนเสาแก่น มาอยู่แท่นสะแลนเฟียง มาอยู่เตียงไม้แก้ว มาอยู่แล้วจงอยู่สวัสดีเด้อ บักหล้าคำแพงอีพ่อเอ๋ย เฮือนหลังนี้ โอ้ย ตอนเพิ่นขึ้นบ้านใหม่ เพิ่นมีคำเว้าเด้ พี่น้องเอ๋ย เสาต้นที่หนึ่ง ชื่อขุนพระราม ต้นที่สอง หน้าเมืองพรหม ต้นที่สาม ไล่ไปเด้ คุมาเข้าชื่อท้าวบุญหนา หลังคาชื่อว่าท้าวปกป้อง แต่งขึ้นแล้วงามอ่องตอง ชื่อว่าเฮือนมั่นขวัญยืน ทุกวันคืน ก็ให้มีโชค โรคภัยอย่ามาเบียดเบียน โอ้ย เพิ่นว่าไปตอน หมอลำบอยเด้อ ว่าดีๆ พี่น้อง ตอนขึ้นบ้านใหม่ พาไปเบิ่งนำกัน ว่าขึ้นบ้านใหม่สิอลังการบ่ ติดตามชีวิตของอาร์ต อัธชัยนะ บ่าวอาร์ตของบอย ศิริชัย น้องชายของบอสแอน อรดี น้าอาร์ตของน้องเพชรน้องพลอย ชีวิตตอนต่อไปสิเป็นจั่งใด มีแต่สิฮุ่งเฮืองเหลียงเหลี่ยมไปหน้าละว่า ได้เฮือนหลังใหญ่หลังงามปานนี้ บักหล้าเอ๋ย พี่อ้ายกับใหญ่ก็เบิ่งแยงดีให้ เสียงอึ่งคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ